นี่ก็เป็นภาพบรรยากาศงานขาวดำของนายสุนทร เขยบ้านนอกและคนบ้านอ่างคำเด้อ มื้อนี้ข้าปานพันธพงศ์ก็ได้มาบริเวณบ้านอ่างคำเด้อ มางานขาวดำ เนื่องจากเมื่อคืนนี้ประมาณตี 4 ตี 5 ได้ เขาเจ้าว่าเพิ่นมีการเอาเชือกแหยกใส่ต้นไม้เด้อ แขวนในต้นไม้เด้อ เลยมีการตุ้ยเขาว่า แต่เป็นเขยบ้านนอกนะเพิ่นนะ อยู่บริเวณบ้านอ่างคำ ตำบลนาตาลนะ ผู้ข้าปานพันธพงศ์คนบ้านพี่เมืองน้อง หรือว่าผู้ข้าคนบ้านอ่างคำนี่แหละ บ้านเกิดก็เลยเอาภาพบรรยากาศในงานได้ ในงานขาวดำของนายสุนทร อายุ 62 ปี ก็แต่ว่าเป็นเขยบ้านนอกนะ เพิ่นมาเอาเมียอยู่บ้านอ่างคำนี่ 12 ปีนะ แต่อยู่แต่กรุงเทพฯนะ เพิ่นอยู่กรุงเทพฯเลยนายสุนทรนั่นเอง คนบ้านอื่นนะ คนมาทางไกลนะ แต่สาเหตุหยังก็บ่จักเนาะ เขาเจ้าว่าเป็นโรคซึมเศร้า เขาเจ้าว่า แจ้งมาก็ อันพี่น้องที่เห็นเพิ่นแหยกคออยู่ในต้นไม้นะ แหยกคออยู่ในต้นไม้ เขาเจ้าว่านะ ก็เลยเอิ้นพี่น้องมาเบิ่งเนาะ ก็เลยบ่ได้นั่นได้เท่าคนมาเห็นหลายคนเนาะ เขาเจ้าจะได้โทรหาเจ้าหน้าที่มาเบิ่ง มาเบิ่งเหตุการณ์ของนายสุนทรเพิ่นได้ตุ้ยมื้อนี้ ตอนเช้ามื้อนี้นะ ก็ตี 4 ตี 5 เขาเจ้าว่าได้ ข้าคนบ้านอ่างก็เลยมางานขาวดำ เพิ่นเป็นหลานนะ หลานปานคำนี่ละ หลานเขย หลานเขยว่าง่ายๆ เฒ่าสุนทรนี่เป็นหลานเขยนะ ผัวนางบุษบง อันคนบ้านอ่างคำ ผู้ข้าปานคำมาชมก็เลยได้มาในงาน ได้ข่าวก็ได้มาภาพบรรยากาศ งานขาวดำของนายสุนทรบ้านอ่างคำนะ เขยบ้านนอกบ้านอื่นบ่ได้ มาไกลได้ เขาเจ้าว่าเขยนี่มาไกล เขาเดียวมาหลายปีแล้ว แต่อยู่กรุงเทพฯแล้ว เพิ่นหากะมา เขาเจ้าว่า เพิ่นมาอยู่บ้านนี้บ่เหิงแล้ว เพิ่นก็เลยมีการตุ้ยมื้อเช้านี่นะ อยู่ในกกไม้หน้าเฮือนเพิ่นละ ต้นไม้หน้าเฮือนเพิ่นละ ต้นนั้นละ ต้นไม้ต้นนั้นละนะ ที่เพิ่นนั่นได้เอาเชือกแหยกเพิ่นได้นี่ ต้นไม้ต้นนั้นละเนี่ยนะ ต้นไม้ต้นนั้นละหน้าบ้านเพิ่นนะ นี่คือเป็นภาพบรรยากาศในบ้านของนายสุนทรนะ บ้านขาวดำเพิ่นนะ